นี่คือต้นพญานาคาเด้อ ใครปวดเมื่อย เจ้าปวดเมื่อยบ่ เอาไปต้มกินเด้อ เจ้าปวดเมื่อยตามร่างกายแม่นบ่ กระดูกทับเส้นบ่ มา เอาต้นพญานาคาเนี่ยต้มกินเด้อ จะช่วยบรรเทาอาการพวกปวดเมื่อยได้อย่างดี ว่าแล้วก็มา มาพี่น้อง นี่คือต้นพญานาคาเด้อ ใครปวดเมื่อยตามร่างกาย ปวดเส้นปวดเอ็นเด้อ เอาประมาณ 1 กำมือ ต้มเลย ในที่สุด เดือดแล้วเรียบร้อยพี่น้อง ไว้ ปิดแก๊ส ยกไป ว่าแล้วก็มา เทเลย สีเหลืองอ่อนๆ นะพี่น้องเด้อ นี่คือต้นพญานาคา พญานาคาที่ชาวพม่าเพิ่นเอาไปทาหน้านะพี่น้อง บำรุงผิว บำรุงร่างกาย แก้กระษัย แก้วินแก้เวียน ช่วยบรรเทาอาการโรคลมชักเด้อ ต้มกินลองเบิ่ง ปวดเมื่อยตามร่างกาย อ่อนเพลีย เพิ่นสามารถช่วยบรรเทาอาการได้อย่างดีเด้อพี่น้องเอ้ย กินให้เบิ่งก่อนเด้อ รสชาติเป็นจั่งใด ขมนิดๆ พี่น้องเอ้ย กินได้ กินง่าย แม่นไผอ่อนเปลี้ยเพลียแรง เมื่อยล้าในกระตุงกระตู ให้หาต้นพญานาคาเด้อ หรือต้นกระแจะบ้านเฮาเอิ้นนั่นล่ะ ต้มกิน บำรุงกำลัง ปวดเมื่อยตามร่างกาย ปวดตามข้อตามเข่า ช่วยบรรเทาอาการได้อย่างดีนะ ลองหาต้มกินดู